살리오 키링으로 귀여운 폭발 다양한 디자인으로 선택의 폭을 넓혀보세요. 여러분, 이 살리오 토트백이 요즘 완전 난리 났거든요. 제가 가방을 좋아하는데 아니 이렇게 귀엽고 실용적인 토트백이 있다는 거예요. 너무 궁금해서 바로 리뷰를 했죠. 보통 가방은 예쁘면 수납 공간이 부족한데 이 살리오 토트백은 대용량 파우치로 진짜 많이 들어가더라고요. 더 놀라운 건 린넨 소재라서 가볍고 튼튼해서 아무데나 들고 다니기 딱 좋아요. 디자인도 살리오 캐릭터로 너무 사랑스러워서 기분까지 좋아지더라고요. 그리고 화이트 계열이라 어떤 옷에도 잘 어울려서 코디 걱정도 없어요. 진짜 왜 이 살리오 토트백이 난리 났는지 알겠더라고요.